오늘은 요 에어컨 필터를 교체하려고 합니다. 차량은 2011년식 포르테 쿱 G색입니다. 요 포르테 쿱 차량은 요 차 문이 상당히 무거워서 이렇게 장시간 작업 시에 이렇게 아래쪽에 고인목으로 이렇게 고여주고 작업을 하겠습니다. 차량 내부에 들어오셔갖고 이렇게 글로브 박스를 엽니다. 이렇게 열고 열면 여기 양가운데 이렇게 걸림새가 있습니다. 걸림새가 있고 왼쪽 거는 조수석 방향으로 돌리시고 오른쪽 거는 본넷 쪽으로 이렇게 밀고 나서 이렇게 살짝 위로 올렸다가 내리면 이렇게 다 빠집니다. 빠지게 되고 현재 보시면 이렇게 공조기가 나와 있고요. 이렇게 공조기를 보시면 공조기 이쪽에 커버가 있습니다. 커버를 이렇게 이 커버를 빼게 되면 이렇게 에어컨 필터가 보입니다. 에어컨 필터를 보시면 되겠습니다. 우선 에어컨 필터 보시면 이렇게 방향이 적혀 있습니다. 방향은 아래쪽으로 하시고 이제 에어컨 필터를 이렇게 넣어 주시겠습니다. 그런 다음에 이제 공조기 다시 커버를 이렇게 닫아 주시고요. 그런 다음에 이렇게 글로브 박스 이 방향에 맞춰서 이렇게 잠가 주시고 똑같이 방향을 맞춰 주시고 좀 밀어서 민 다음에 방향인가 보네요. 이렇게 잠가 주시고 이제 완성됐습니다.